Hello everyone, I'm Dr. Ganesh, PSU Consultant Medicover Hospital, Karnool. సో వింటర్ సీజన్ స్టార్ట్ అయిపోయిందండి. సో ప్రతి తల్లిదండ్రులు నన్ను అడిగేది ఏంటంటే, మా పిల్లవాడికి దగ్గు, జలుబు కొంచెం ఉంది సార్. ఔట్‌సైడ్ ద మెడికేషన్స్ లైక్ ఓవర్ ద కౌంటర్ మెడికేషన్స్ మేము కొని వాడొచ్చా అని అడుగుతున్నారు. సో దీనికి ఆన్సర్ ఏంటంటే, ఖచ్చితంగా వాడకూడదండి. ఎందుకంటే దగ్గు, జలుబు అనేది మనకి రెగ్యులర్‌గా వచ్చే వైరల్ ఇన్ఫెక్షన్. అండ్ దగ్గు, జలుబుతో పాటి ఈ జ్వరం కానీ, ఏదైనా ఆయాసం కానీ ఇలాంటివి ఏమన్నా ఉన్నప్పుడు మీరు ఓవర్ ద కౌంటర్ మెడికేషన్స్ వాడినప్పుడు అది ఇంకా ఎక్కువ సీరియస్ అయ్యి అప్పటికప్పుడు ఆ దగ్గు, జలుబు అనేది తగ్గొచ్చు, కానీ ఆ లోపల ఉన్న ఏ ఇబ్బంది అయితే అది మనకు బయటికి కనపడదు. సో ఇంకా ఎక్కువ అయ్యే ఛాన్స్ ఉంటది. సో ఓవర్ ద కౌంటర్ మెడికేషన్స్ అనేవి ఖచ్చితంగా వాడకూడదు. దగ్గరలో ఉన్న మీ పీడియాట్రిషియన్‌ని సంప్రదించండి. వాళ్ళు చెప్పే జాగ్రత్తలు ఫాలో అవ్వండి. వాళ్ళు ఇచ్చే మెడికేషన్స్ ఫాలో అవ్వండి. థాంక్ యూ.